사실 내가 느르 네가 아주 언니한테 그냥 빠드드 버리다 못해 가루가 되겠어. 칠충성. 내가 사실 느르 언니한테 이거를 하고 싶었어. 스틱을 하고 싶은데 이게 안 돼. 없어요. 나 이거 딸꾹질 하기가 싫어. 딸꾹질 하기가 진짜 싫거든. 미쳤나봐. 하늘아 언니 이거 알려주세요. 잠깐만. 보라파덕이야. 나도 싫어 이렇게 하는 거. 누구한테 보내드릴까? 근데 내가 하늘 언니랑 좀 있으면 친구가 토하겠는데? 있잖아요. 준거. 내가 하늘 언니랑 친구 있어서 그렇게 보내드리는데 짠드스와님한테 그냥 보내드렸다가 내가 또 되게 급한데 뭐 비빈다 막 이럴까봐. 냉수 마시고 속 차리고 자라. 정줄 작업. 모두 이응이언님 만나서 고마워요. 했거든요. 딸꾹질 멈추는 법. 이제 한번 볼게요. 기다려 보세요. 왜 대답 안 해? 치킨 먹고 싶다. 갑자기. 미치겠네 진짜. 아유. 딱꿀찜 멈추고 싶거든요. 딱꿀찜 멈추고 싶거든요. 아 맞다. 제가 그거 보내드린다고 했었죠. 그 뭐야. 누가 한테 보내드릴까요?